แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ญาติโยมตี้ฟังตางแม่แจ่มปู๊นตวย ต๋อนนี้ก็ลองฟังผ่อกำเนาะ ว่าใผตวยมานี่อยู่ก่อ ใผตี้ตวยมานี่ก็โทรมาบอกหื้อกำ ว่ายังฟังอยู่เน่อ อี้นะ ชัดกำชัดกาก็โทรมาแจ้งมาบอกหื้อกำ โทรมาตี้หมายเลข 0998366322 0998366322 อ้าว ใผจะอู้จะจ๋าก็เจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟัง กาว่าตวยมานี่ ฮับสายแรก เจริญปอน ไหว้สาเจ้า ตวยมาอยู่เน่อเจ้า อ้าว ตวยมานี่แล้ว แม่จรูน ตวยมาแล้ว มาแล้ว มาแล้ว แม่จรูน ได้ปอนตึงเจ๊าตึงบ่ายสาม โอ้ เข้าท่า ตั้งนี้ไปก็จะปั่นปอนหื้อตึงวัน เจ้า เจ้า ปั่นปอน อยู่บ้าน ดีแล้ว ดีแล้ว เจ้าได้เอาปอนตรงนี้แล้ว ปั่นปอนหื้อตึงวันตึงวันเลย ปอนปี๋ใหม่ เจ้า สาธุ สาธุ อ้าว แม่ปานี แม่ปานี 5 ธันวา เออ กดมาตันสักกำกะ แม่ปานี ชุมชน 5 ธันวา 0998366322 เจริญปอน กราบไหว้สาเจ้าต้านพระครู อ้าว โรงพยาบาล เจ้า ตวยมาอยู่เน่อเจ้า ชัดก่อแม่ ได้ปอนตึงเจ๊าตึงแลงเจ้า อ๋อ เจ๊าแลง เจ้า วันพูกก็ปันแถม เจ้า เจ้า สาธุ สาธุ อยู่ดีมีสุข อ้าว มาเลย เจริญปอนแน่นหนาเหมือนกั๋นลูกนี่เนาะ จากตางใด แม่นวลกะ เจ้า แม่นวลป่าแดดนะ เจ้า เออ แม่นวล เจ้าก็ฟังอยู่ เออ ฟัง 104 นี่ตลอดเนาะ เจ้า ชัดดีก่อ แม่นวล อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ดีแล้วกะ ดีแล้วกะ เป๋นก๋ำลังใจ๋หื้อหน่อยเจ้า โอ้ ยินดีนักๆ อนุโมทนา เจ้า สาธุเจ้า แม่นวลป่าแดด อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากตี้ไหน ฟังอยู่เน่อ ฟังตี้ 96 บ่าเดี่ยวนี้ฟังหั้นน่ะนะ ฟัง 104 เพ่กะ เจ้า ตี้ฟัง 96 ก็เดี๋ยวนี้ไหลมา 94 แล้วอยู่ไหน ข้าหื้อจ๋ำเจ้าบ่ได้ละ บอกมาเนาะ ตี้เจอต้าน ตี้เฮาเจอกั๋นตี้อันสถานีวิทยุตี้เอาหมาไปตวยนะ ตี้เอาหมาปุยฝ้ายไปตวยนะ เออ ก็มันเมินแล้วนี่เนาะ ใผเป๋นใผบ่ฮู้ ตี้อุ้มหมาขาวๆ น่ะ เออ นั่น ไปเจอ แล้วอยู่ไหนอะ อยู่ไหน อยู่อันสันนาเมงอะ หลักปันเนี่ย อ๋อ สันนาเมง สันนาเมง บ้านหลักปันเจ้า มันเฮาหันหน้ากับโทรมามันคนละอย่างหรอ เสียงกับหน้ามันเทื่อก็นึกบ่ออก เทื่อก็จ๋ำเสียง เทื่อก็จ๋ำหน้าอย่างเนาะ เออ จะไปหาแม่นต้องหลายเทื่อแล้วนะ บ่าเดี่ยวนี้นะ เออ เป๋นหยัง ก็ ถ้าแล้วโควิดนี่ก่อนกะ แล้วโควิดก็ไปบ่ เออ มันวิดหลายอย่างบ่าเดี่ยวนี้ ก็อู้ แล้วโควิดก่อน หลายคนละจะไปหา วันนั้น เป๋นหยัง จะโทรถามต้านก่อน ว่าจะเอาไป บ่เอาไป เออ โอ้ ไปขัดข้องหยังฮะ มา ก็ไปได้ ก็ได้รอหื้อมันผ่านป๊นหยังไปส่วงดีแล้วดีๆ ก่อนกะเนาะ อ๋อ ตึงจะบอก แม่ก็ค่อยไปแอ่วหาต้านตี้วัด เป๋นหยัง สักหน่อยอะจ้ะ ดีแล้ว ดีแล้ว กึ๊ดเติงหาก็ดีแล้ว เจ้า เจ้า ยินดีเน่อ เจ้า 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 สาธุ อ้าว เจริญปอน เจ้า นมัสการเจ้า จากหลังกาดแม่สาว เจ้า มาแล้ว มาแล้ว หลังกาดแม่สาว เจ้า แม่อาย ได้ปอนตึงเมื่อเจ๊าเมื่อแลง เต็มอกเต็มใจ๋ ตั้งนี้ไปก็จะปั่นตึงวันนะนะ เจ้า ปั่นปอนหื้อตึงวัน แต่เจ๊าอันสถานล่องโรคโควิด 19 น่าจะล่องมาด้วยกั๋นหมดแล้วเนาะเจ้า เออ ก็ผาถนาหื้ออย่างอั้นนะเนาะ เจ้า ผาถนา ฝนจะตกหั้นแล้วนี่ โอ้ เปิ้นว่าจะมีวะ วันนี้วันพูกนี่นะ เจ้า ถ้าเปิ้นว่ามีวันนี้ ตั้งแต่ 2-3 วันแล้วเหรอ ฮะ ตั้งแต่ ฝนตกอะ 2-3 วันแล้วนี่ โอ้ ฝนตกแม่อายปู้นกะ เจ้า ตกหนักๆ สองคืน โด คืนหัวทีนั่นบ่ โอ้ บ่หนัก แซ่บ ๆ มาเอามาโดยหล่อเพพ่องลูก เจ้า แบ่งไปเจ้า เจ้า แบ่งหื้อ แบ่งกั๋นเนาะ เออ เดี๋ยวนี้ก็มืดมากแล้ว นั่น ก็นี่แดดแช่แล่ แล้วก็ฟ้าแล้วเด้อ โอ้ โดยหล่อนี่แดดแช่แล่นี่ เอ๊ะ แต่ เออ มาตังเมละ ข้ามดอยไป น้ำบ่อมันนักขึ้นมาละ โด ข้ามดอยสุเทพ โดดไปเจียงดาวปู้นแต๊ โดดไปแม่อายปู้น แม่สาว เออ แม่สาวปู้น เจ้า โมทนา ขอบ คุณนะเจ้า หื้อก๋ำลังใจ๋นะเจ้า นมัสการเจ้า เออ ฝนตกแม่อายได้ 2-3 วันแล้ววะ เออ เนี่ย ฝนตกบ่ค่อยแต๊ เจริญปอน นมัสการเจ้า จากตังใด อำเภอแม่แจ่มบ้านต่อเรือ เจ้า แม่แจ่มยังได้ยินอยู่เนาะ ได้ยินอยู่เจ้า อ๋อ เณรเปิ้นไท้จะเปิดหื้อ โดยมาแหม โอ้ย เจ้า มาบ้านต่อเรือ เณรเปิ้นเปิดหื้อเนาะ เจ้า เออ วันนี้ก็เปิ้นทำบุญหื้อท่านอาจ๋ารย์อุดรน่ะ วันสุดท้ายอะ เจ้า เจ้า เอ็นดู เจ้า ท่านเหมือนกั๋นนะเนาะ เจ้า เดี๋ยวรอเหตุก๋ารณ์อย่างดีๆ ก็ เออ ก็เอาศรัทธาไปหลายๆ ไปกิ๋นไปตาน ยินดีเน่อ เจ้า เจ้า อนุโมทนา เออ ช่วงนี้ก็อิดน้อย เปิ้นบ่หื้อรวมตั๋วกั๋นนักกั๋นหลาย 0998366322 อ่ะ เอาเหียสัก 10 ท่าน เหียสัก 10 ท่าน แม่ปานีโทรมาตันอยู่ดู สูนกั๋นเอาก่ะ แม่แจ่มวะ ฝาง แม่อาย ชัยปราการ ญาติโยมฟัง 104 นี่ก็มี แต่กี้เฮาไปสูนกั๋น เอาไปสูน 96 เฮาก็ปั่นต๋ากั๋น เฮาก็มาตังเพเหีย เนาะ ตี้เปิ้นจะฟังหั้นก็หื้อเปิ้นฟัง แต่ถ้าว่า ถ้าเปิ้นจะโทรก็โทรมาเวลาเพ เวลาตังนี้นี่มีปะเลอะ เจริญปอน ครับ นมัสการครับท่านพระครูครับ อ้าว จากตี้ไหน บ้านทุ่งหนู ป้อจี๋ จี๋ จอจาน สระอี ไม้เจตวานะ ป้อจี๋ อ๋อ ป้อจี๋กะ เออ วัดทุ่งหนูนะ อ๋อ วัดทุ่งหนู ต้นหนุนจี๋ เมื่อเมืองฝางปู้นน่ะแหละเนาะ ฝางอะครับ ข้างอยู่ข้างอำเภอ อันฝนตะวาก็ตกอะ ฮะ เมื่อคืนตกน้อย ตะวาตกหนัก โอ้ ตกหนักกะ ครับ โอ้ เนี่ย อี้นี่เห็ดถอบจะออกแล้วเน่อ เห็ดถอบนะ แควนเย็นดีครับ เออ เห็ดถอบ ฟังท่านอาจารย์ทุกวันนะครับ ดีแล้วกะ ได้รอบ่มีสักเม็ดอะ โอ้ มีแต่ไม่มีครับ โอ้ เห็ดถอบจะออกเมืองฝางปู้นลูก ครับ มันเป๋นอันนี้ปอ เป๋นปี๋ใหม่ปอ เออ มันเปิงดีนะ สาบออยดินเนี่ยเนาะ ครับ มันเปิงดี ฮะ ดักปิ้งเนาะ เงียบ เงียบ เออ เป๋นหยัง เป๋นหยัง ปี๋หน้าก็ว่ากั๋นแถมใหม่ เก็บน้ำไว้ ครับผม เก็บน้ำไว้ปี๋นี้ ครับ เสียงชัดเจนนะครับ อ๋อ ยินดีเน่อ ครับ ป้อจี๋ ครับ ป้อจี๋เน่อ ป้อจี๋ บ้านต้นหนุน เนี่ย โมทนา สาธุ ป้อจี๋บ้านต้นหนุน ป้อจี๋บ้านต้นหนุนเมืองฝางปู้น เปิ้นรายงานว่าฝนตกว่ะ ฝนตกแต๊ละ แต่เนี่ยเฮาบ่ได้ยินเวียงป่าเป้าเตื้อ ถ้าต๋ามหลักนี่ ถ้าแม่อายตกก็เวียงป่าเป้าตกอะนะ ตังแม่สวยเวียงป่าเป้า เพราะว่าอันเปิ้นอยู่ใก้กั๋น แต่ตังเฮานี่บ่มีอะ วันก่อนนั่น อมก๋อยก็ตกจัดนักอะ แม่แจ่มก็ตกจัดนักอะ ข้ามอินทนนท์ไปเหีย ไปหยอดลงปู้น ลำปางปู้นเหีย เออ อันนี้นี่เปิ้นพยากรณ์ว่า 13 14 อี้หรอ ถ้าเปิ้นว่า 13 14 เนี่ย ฝนจะมาปู๊นนะ 15 16 วะ ศรัทธา อดเอา เผื่อไป 2 วัน เจริญปอน นมัสการเจ้า สายตี้ 8 โทรจากไหน จากแม่อันตะตอนเจ้า อำเภอหยัง อำเภอแม่อายเจ้า อ๋อ อำเภอแม่อาย จื้อแม่หยังก่อ แม่ขันแก้ว สุนันท์เจ้า อ๋อ แม่ขันแก้วเนาะ แม่ขันแก้วอยู่บ้านหยัง อำเภอแม่อาย บ้านใหม่หมู่ 3 เจ้า โอ้ ฟังชัดดีก่อ เจ้า ชัดดีเจ้า เป๋นก๋ำลังใจ๋หื้อแม่ โอ้ พระอาจ๋ารย์เจ้า ขอบคุณเน่อ เจ้า ฟังไปตึงวันตึงวัน โอ้ ขอบคุณ ปี้น้องศรัทธาตังแม่อาย ตังเมืองฝางมาแล้ว แม่แจ่มมาแล้ว อ้าว ขออนุญาตได้พักก๋านโทรเตื้ออี้ก่อน ต่อไปจะมาอู้ธรรมะ พักก๋านโทรศัพท์เตื้ออี้ก่อนเนาะ ทบทวนตี้โทรมาก็มีแม่จรูนเนาะ แม่จรูนตวยมาอยู่เน่อวะ โอ้ ยินดี แม่จรูนอยู่ในเมือง ข้าได้ฝนแม่อายมันลงตังเจียงใหม่ อาบดอยสุเทพสักสองห้าเนาะ อย่างเฮาหดน้ำนี่เนาะ หดหัวลง อาบดอยสุเทพหื้อสะล้างหื้อ ไฟกาหยังกาหื้อดับสนิทไปเลยนะ ตกมาพึ่งหึ่งๆ นะ น้ำไหลเลยนะ โอ้ จะม่วน ควันกาหยังกาจะเป่งใสเนาะ ปี๋ใหม่แล้วลอ สะล้างลอ ขอหื้อมากำ เลยสังขารล่องไป ต๋ามหลักเปิ้นตกแล้วลูกนี่ วันสังขารล่องนี่มาแล้ว ขนทรายนี่มืดครึ้ลอ เวลาเฮาขนทรายแต่ก่อนอะ ขนทรายเข้าวัดนี่ โอ้ มืดเหีย หดน้ำกั๋น หนาวสั่นก๊อบก๊อบลอ เนาะ 3-4 โมงนี่ไปขนทรายละ สายตี้สองก็โรงพยาบาลลานนา สายตี้สามแม่นวลป่าแดด สายตี้สี่สันน้ำเม็ง สายตี้ห้าหลังกาดแม่สาว อำเภอแม่อาย หก แม่แจ่มบ้านต่อเรือ เจ็ด บ้านต้นหนุนป้อจี๋ เมืองฝางต้นหนุน แปด แม่อาย แม่ขันแก้ว อันนี้แปดท่าน ก็อนุโมทนาตี้ได้โทรมา ครอบคลุมตึงสามสถานีแล้วเนาะ สถานี 104 นี่ก็มีโยมโทรมาละ แล้วก็สถานีเมืองฝางแม่อายก็มีโยมโทรมา แม่แจ่มก็มีโยมโทรมาละ ต่อไปก็จะเป๋นก๋านได้เล่านิทานชาดก วันนี้จะนำเสนอชาดกเรื่องมหาวณิชชาดก ป้อก๊าละโมบโลภมาก ฮะ ป้อก๊าละโมบโลภมากเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้เน่อ ญาติโยม ในอดีตกาลตี้เมืองปาราณสี โพธิสัตว์เจ้าเกิดเป๋นป้อก๊า โดยได้เป๋นหัวหน้าป้อก๊า ปาหมู่ป้อก๊าตังหลายเอาสินก๊าไปขายตางเมือง มีเตื้อนึ่ง โพธิสัตว์เจ้านี่ก็ปาป้อก๊าตี้มาจากถิ่นต่างๆ ประมาณ 500 คน แล้วก็เอาล้อไป 500 กั๋น ล้อหรือว่าเกวียนเนี่ย เปิ้นฮ้องว่าเป๋นเล่ม 500 เล่มเกวียน ขนสินค้าไปต่างเมือง ก๋านเดินทางครั้งนั้นก็มีความผิดพลาดเกิดขึ้น ก็เลยหลงไปในถิ่นทุรกันดาร ทำหื้ออดน้ำ อดอาหารกั๋นแทบต๋าย ต่อมาหมู่ป้อก๊าหมู่นั้นก็เดินเข้าไปปบใส่ต้นไทรใหญ่ ก็มีพญานาคอาศัยอยู่ ก็เลยจวนกั๋นหยุดพัก ปลดงัวออกจากล้อ ป่อยงัวไปกิ๋นหญ้ากิ๋นน้ำ แล้วก็พักเหนื่อยเต็มหมู่พุ่มไม้ ตั้งขบวนก๋องเกวียนเรียงรายรอบ แล้วก็จวนกั๋นไปนั่งพักตี้ปื๊นต้นไทร ด้วยความสำราญเบิกบานใจ๋ ต้นไทรใหญ่ต้นนี้ก็ใหญ่แต๊เนาะ ศรัทธาญาติโยม บ่ใจ้ใหญ่ธรรมดา แต่ใหญ่เป๋นพิเศษ แผ่กิ่งก้านสาขาออกไปถึงขนาดสามารถหื้อฮ่มแก่คนจ๋ำนวน 500 คนได้นะ มอกวิหารหลวงอะเนาะ พญานาคพร้อมกับบริวารจ๋ำนวนนัก ก็อาศัยอยู่ตี้ต้นไทรนี้เหมือนกั๋น หันหมู่ป้อก๊ามาอาศัยอยู่ พญานาคก็ฮู้สึกอินดู พญานาคก็กึ๊ดจะดลบันดาลหื้อสิ่งต่างๆ หื้อหมู่ป้อก๊าเนี่ยได้ฮับความสุขกั๋นถ้วนหน้า เมื่อหมู่ป้อก๊าหายเหนื่อย ต่างคนก็ต่างยืดเส้นยืดสาย ฮู้สึกใค่อยากกิ๋นน้ำ ป้อก๊าจ๋ำนวนนึ่งก็จวนกั๋นไปตัดกิ่งไทร ถ้าหากว่ามีน้ำก็จะดื่มหื้อหาย เพราะน้ำตี้เตรียมมานั้นหมดแล้ว บ่ากองหมู่ป้อก๊าตัดกิ่งไทรตี้อยู่ทิศตะวันออก พญานาคนี่ก็ดลบันดาลหื้อน้ำไหลออกมา บ่ใจ้ไหลอย่างธรรมดานะ ไหลอย่างต้อประปาแตกนี่ ญาติโยม ไหลมานักขนาดอะ จ๋นหมู่ป้อก๊านั้นได้กิ๋นได้อาบได้ดื่มกั๋นบ่หวัดบ่ไหว ครั้นหันอัศจรรย์อย่างอั้น หมู่ป้อก๊าก็ลองตัดกิ่งไทรตี้อยู่ตังใต้ ว่าจะเป๋นจาใด บ่ากองป้อก๊าเอามีดตัดชุบลงไป หน่วยไม้ตังหลายก็ตกลงมาเนาะ ศรัทธาญาติโยม โอ้ ผลไม้ตกลงมา โดยอานุภาพของพญานาค ก็หื้อหมู่ป้อก๊านี้เก็บกิ๋นอย่างอิ่มหนำสำราญสนุกสนาน หมู่ป้อก๊าก็ปากั๋นกำเริบเสิบสาน กึ๊ดใค่ได้อะหยังอะหยังแหมต่อไป ก็เลยจ้วยกั๋นตัดกิ่งไทรด้านทิศตะวันตก นะ บ่ากองตัดกิ่งด้านทิศตะวันตก พญานาคก็บันดาลหื้อมีแม่ญิงสาวสวยออกมา มาเต้นมารำหื้อหมู่ป้อก๊าได้ดู มีความสุขสำราญบานใจ๋ แล้วก็มีแม่ญิงออกมาจากต้นไทร จ๋นหมู่ป้อก๊าจัดกู้กั๋นเนี่ย ครบหมดกู้คนเนี่ย ยกเว้นโพธิสัตว์เจ้า โพธิสัตว์เจ้านี่บ่ต้องก๋าน เต้าอั้นยังบ่ปอ ยังบ่หนำใจ๋ ยังบ่ปอสำหรับความต้องก๋าน บ่สาแก่ใจ๋ บ่สาแก่ความโลภของหมู่ป้อก๊า หมู่ป้อก๊าหมู่นั้นก็ยังจ้วยกั๋นตัดกิ่งไทรตี้แผ่ไปอยู่ตางด้านเหนือออกมา บ่ากองตัดกิ่งไทรตางด้านเหนือ ก็มีเพชรนิลจินดาไหลออกมานี่ ญาติโยม โดยอานุภาพของพญานาค หมู่ป้อก๊าก็ปากั๋นเก็บสิ่งของมีค่าหมู่นั้นใส่ล้อจ๋นเต็มหมดตึง 500 กัณฑ์นะ แม้ว่าหมู่ป้อก๊าจะได้ทุกสิ่งทุกอย่าง น้ำก็ได้อาบนะ อยากก็ได้กิ๋นนะ มีกู้ชีวิต มีทรัพย์สินเงินทอง ล้วนแต่เป๋นของดีทั้งนั้น ได้ไป ญาติโยมตังหลาย แบบบ่คาดฝัน หมู่เขาตังหลายก็อู้กั๋นว่า แค่หมู่เฮาตัดกิ่ง ก็ยังได้สิ่งต่างๆ มากมาย ถ้าเฮาตัดตึงฮากตึงงุน ถ้าเฮาตัดตึงเก๊าลงมาเลยเนี่ย จะนักเต้าใดหมู่เนาะ หมู่เฮาเนาะ ไอ้เนี่ย ในตี้สุด หมู่ป้อก๊าก็ลงมติเป๋นเอกฉันท์ จะล้มต้นไทร เปื้อจะได้ของนักๆ นี่นะ ความอยากของมนุษย์นี่บ่มีตี้สิ้นสุดเนาะ ญาติโยมท่านผู้ฟัง โพธิสัตว์เจ้าอันเป๋นหัวหน้าป้อก๊า ก็หันว่าบรรดาลูกน้องบริวารนี่ ถ้าจะเกินไปแล้วอี้นะ โอ้ ใค่แก่ไปแล้วนะ อี้เนี่ย ก็เลยขอร้องว่า เออ จะไปเยียะอย่างอั้นนะ ก้าเฮามาฮานกิ่งมาตัดกิ่งเปิ้นนี่ก็สาหัสปอสมควรแล้วนะ นะ เฮามาอาศัยฮ่มเงาของเปิ้นลูก จ๋นมีความสุขความสนุกสนาน แต่บ่าเดี่ยวนี้เฮาจะมาตัดเก๊าเปิ้นเนี่ย เอ๊ะ มันจะถูกก่อหา อี้เนี่ย โพธิสัตว์เจ้าก็ห้ามปราม ธรรมดา ผู้อาศัยร่มไม้ใด นั่งนอนหื้อความผาสุกสำราญ ก็บ่ควรจะระรานหักกิ่งไม้นั้นเลย ก็บ่มีใผเจื้อนะ ญาติโยม โพธิสัตว์เจ้าอู้อย่างใดก็หมู่ป้อก๊าบริวารนะก็บ่มีใผเจื้อ ก๋ำเอาเลื่อ ก๋ำเอามีด เอาขวาน เอามุย เกียมท่าจะตัดต้นไทรอย่างเดียว พญานาคหันว่าหมู่ป้อก๊าหมู่นี้โลภมากเกินไป โลภบ่มีตี้สิ้นสุด หื้อกิ่งหื้อก้านไปแล้วบ่ฮู้จักปอ อันนี้กึ๊ดมาจะมา ป้ำเก๊านะ ซึ่งเป๋นตี้อยู่ของเฮา พญานาคก็เลยสั่งบริวารฆ่าป้อก๊าหมู่นั้นเหียหมดเสี้ยง แต่บ่ได้ทำอันตรายโพธิสัตว์เจ้าอันเป๋นหัวหน้าป้อก๊า เพราะว่าเป๋นคนดีมีศีลธรรม ฮู้ว่าอะหยังควรอะหยังบ่ควร แล้วก็มีความกตัญญูอยู่ในใจ๋นะ บ่เพียงแต่จะไว้ชีวิตเต้าอั้น พญานาคก็ยังมอบทรัพย์สมบัติตึงหมด หื้อแก่โพธิสัตว์เจ้าอันเป๋นหัวหน้าป้อก๊า โดยตี้ตั๋วเองพร้อมกับบริวาร ก็จ้วยกั๋นขนไปเถิงบ้านปู้นเลย ในเมืองปาราณสี เรื่องนี้ก็จบลงไป ชาดกเรื่องนี้ได้คติสอนใจ๋ว่า นึ่ง โลภมากลาภหาย สอง ไม่ละโมบได้มากมาย สาม ได้พึ่งพาอาศัยใคร อย่าทำร้ายเขา จบ ญาติโยม ต่อไปแถมเรื่องนึ่ง นี่ ต่อไปแถมเรื่องนึ่ง เรื่องนี้ก็คงจะปอดีกับเวลา นกขมิ้นแนะนำลิงอันธพาล กาลครั้งนึ่งเมินมาแล้วตี้เมืองปาราณสี มีนกขมิ้นตั๋วนึ่งนะ อาศัยอยู่ในป่า แป๋งฮังอยู่บนต้นไม้ต้นนึ่ง โดยเลือกเอาตี้ง่ามไม้สูงๆ กั๋นแดดกั๋นฝน ค่อนข้างจะปลอดภัยจากภัยธรรมชาติอันตรายตังหลาย บ่ว่าคนบ่ว่าสัตว์อื่น นกขมิ้นเหลืองอ่อนก็นอนอยู่ในฮัง อย่างสุขสำราญตลอด มีเตื้อนึ่ง เกิดฝนตกหนักติดต่อกั๋นหลายวัน จ๋นแผ่นดินประจุ่ม บ่ว่าฝนจะตกมาหนักขนาดไหน ก็บ่ทำหื้อนกขมิ้นตั๋วนี้เดือดร้อนอะหยังเลย เพราะฮังของนกขมิ้นนี่คุ้มครองป้องกั๋นลมแดดฝนได้อย่างดี ตี้ใก้ๆ ฮังนกขมิ้นนั้นก็มีลิงตั๋วนึ่งหลบฝนอยู่ แต่ก็หลบบ่ตัน ตั๋วของลิงนี่เปียกปอนหมด นั่งสั่นงอนงอนงอน นกขมิ้นหันแล้วก็อินดูบ่ได้ อดสงสารบ่ได้ ก็เลยถามว่า ลิงจ๋า ท่านเองก็มีหัวมีเท้า มีเหมือนอย่างมนุษย์ แต่ทำไมบ่สร้างบ้านอยู่อย่างมนุษย์ มาตากฝนอยู่ทำไม ลิงก็ตอบอย่างบ่ค่อยปอใจ๋เต้าใดว่า เฮามีหัวมีมือมีเท้าเหมือนมนุษย์ก็จริง แต่เฮาบ่ได้มีสติปัญญาเหมือนอย่างมนุษย์เลย เฮาถึงบ่มีบ้านอยู่ บ่มีบ้านอาศัย นกขมิ้นฟังแล้วก็แนะนำว่า ลิงเหย ถ้าท่านอยากได้ปัญญาเกิดขึ้น ท่านก็จงละชั่ว ความขี้โกงตี้มีอยู่แล้วตั้งตนอยู่ในความดี มีระเบียบ มีวินัย มีใจ๋มั่น อันจะเป๋นพื้นฐานสำหรับก๋านสร้างปัญญา เมื่อปัญญามีก็ใจ๊ปัญญาในก๋านสร้างบ้านหื้อตั๋วเก่า ป้องกั๋นลมหนาวได้ ลิงก็เกิดความปอใจ๋ตี้นกขมิ้นบังอาจมาสอนตั๋วเก่า ทั้งๆ ตี้นกขมิ้นเป๋นนกตั๋วน้อยเดียว ลิงก็เลยขยับไปใก้ๆ ตรงเข้าไปจะบีบคอนกขมิ้นหื้อขาดใจ๋ต๋าย แต่นกขมิ้นนี่เวยกว่า บินออกจากฮังไปเลย ลิงก็โขดเปียฮังนกขมิ้นมา เอามาขย้ำขย้ำจ๋นแหลกคามือ นกขมิ้นก็บินไป ใจ๋ก็นึกเถิงฮังตั๋วเก่า เออ ต้องถูกลิงนี่ทำลายยับเยิน นกขมิ้นเนี่ยก็บินไปเรื่อยๆ เปื้อจะหาตี้อยู่ใหม่ เพราะบ่กึ๊ดจะปิ๊กมาปะลิงอันธพาลแถมแล้ว ฝ่ายลิงได้ทำลายฮังนกขมิ้นสาแก่ใจ๋แล้ว ก็มานั่งหอบแง็กแง็ก แล้วก็หนีไปตี้อื่นเหมือนกั๋น จบ ญาติโยม ชาดกเรื่องนี้ก็ได้คติสอนใจ๋ว่า นึ่ง ก๋านสั่งสอนคนพาล มักทำหื้อเดือดร้อนเสมอ สอง พบคนพาลแล้วจงหนีหื้อห่างไก๋เสีย นะ ศรัทธาญาติโยม อ้าว จบสำหรับเรื่องราวของชาดกตี้มีคติคำสอน พอเวลาแล้วก็ได้แหมเรื่องอยู่ลุ เนาะ ได้แหมเรื่องอยู่ โอ้ จะว่าไปก็กั๋วบ่ตัน ศรัทธาญาติโยม ยาวพอสมควร เอาไว้วันพูกก็แล้วกั๋น เนาะ จะเล่าเน้อก็กั๋วบ่ตัน ซะเตื้อ เลยไป 20 นาทีเหียเนี่ยดา จ๋ำตันหาเหมาะเนาะ เอา อนุโมทนาเน้อ ญาติโยมต้านสาธุชนทุกคนทุกท่าน ต่อนี้ไปก็ 4 โมงเกิ่งก็วางสายอะ กำนี้ ญาติโยมเขาโทรมา จะอู้จะจ๋าแจ้งผลก๋านฮับฟังก็ขอเจริญปอนเนาะ พวกมาเจ๊าก็ปะกั๋นแถมตี 3 มาแลงมาก็บ่าย 3 เนาะ ปะกั๋นตลอดทุกวันทุกวัน บ่ขาด ถ้าบ่ติดตี้ไหน ช่วงนี้บ่ไปไหน ญาติโยมอยู่ตวยกั๋น อ่ะ จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา เดี๋ยวเปิดโทรศัพท์ก่อนเนาะ เปิดโทรศัพท์ก่อน หื้อญาติโยมเขาโทรมาก่อน อ้าว ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็เจริญปอนเข้ามาเลย แม่แจ่มกา ฝางแม่อาย ชัยปราการกา อี้เนาะ ฮับสายก่อนเนาะ เจริญปอน นมัสการครับ จากตังใด ครับ จากแม่อายครับผม แม่อาย ฝนตกก่อแม่อาย ครับ ตาตอนเลยกา ครับผม โอ้ ฝนตกก่อ แต่ว่าวันซืนนี่ ตะคืนครับ ตะคืนตกหนักครับผม ก็ โอ้ ปอจุ่มปอเย็นเนาะ ครับ ปอจุ่มปอเย็นอยู่ครับ ตกสักเกือบชั่วโมงได้ครับ หมู่ตี้ใก้ๆ อย่างมา โอ้ ก็ดับไปแล้วครับ ดับปิดฝุ่น ดับปิดไฟไปเนาะ ครับผม ช่วงก่อนนี่ก็ยุ่งกับไฟป่าครับ น่ะ น่าเอ็นดู เด้อ เอาแต่เขา เอาแต่ดับ ตึกแต่คนจุดบ่หมั่นเต้นเนอะ หมั่นเต้นเนอะ เขามาหมั่นจุดแต่ ครับ โอ้ จุดคนเดียว อิดคนเป๋นร้อย เออ แต่ก็ ครับ โอ้ ลำบาก นี่ก็ ต๋อนนี้ก็ เดี๋ยวนี้ก็มืดๆ มืดๆ มา มืดๆ มืดๆ หันบ่ ตกครับผม โอ้ อาจจะตกสัก เออ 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 แลงนี่ครับ ได้หล่อนี่แดดแช่แล่เนี่ย อ๋อ ฮ้อนขนาดไหน 40 องศาเนี่ย โอ้ โอ้ น่ะ พอดีสุกหมดว่ะครับ นั่นน่ะ บ่เถาะ น้ำเฮาอยู่ในฮ่มแต๊ๆ นะ เอาซงโอวัลตินได้ ครับ น้ำในขวดเนี่ย โอ้ เออ อันนู้นบ่ค่อยไหวนะครับผม ปลา น้ำในขวด โอ้ย สุกสวยแล้วครับ น้ำร้อนขนาดนั้นนี่ครับ โอ้ หญ้าเยื่อนี่ต๋ายหมดเหรอ ครับ ลำไยนี่ยืนต้นต๋ายเป๋นนักเน่อ ได้หล่อนี่นะ ครับ อินดูเขาเหมือนกั๋น ก็เรื่องน้ำก็อินดูเปิ้นเหมือนกั๋นครับ เรื่องน้ำนี่ก็อิดกั๋นน้อยครับ โอ้ ปัจจัยใหญ่เนาะ เพราะว่า ครับ น้ำห้วยในดอยอย่างนี้ ก็ยัดหมดเนาะ แห้งกั๋นนั่นครับ ยัดแก๊กหมดเนาะ ยัดแก๊กครับ ก็ต้องจ้วยกั๋นประหยัดนะครับ จ้วยกั๋นเนาะ แต่ก็แต่ละตี้ต้องพิจารณา อ๋อ ผู้นำก็ต้อง แม่น เข้าใจ๋ลูกบ้าน ลูกบ้านเข้าใจ๋ผู้นำด้วยครับ แต่ก่อนเฮาไปแพร่นี่น้ำไหลเต็มหมู่ห้อง มากิ๋นน้ำห้วยอะเนาะ แต่ แม่นครับ บ่าเดี่ยวนี้ น้ำห้วย เมีย มันไหลแล้วครับผม ครับ ไม้ฮวกไม้ซางเฮาต่อมาเนาะ ไหลจอก ครับ จอก แม่นครับ เนี่ย ปะโถ แม่นครับ แต่เดี๋ยวนี้ เพราะฉะนั้นนี่คือยังว่านะครับ ต้อง จ้วยกั๋น ฟื้นฟู ครับ จ้วยกั๋น โมทนาเน่อ ครับผม สาธุ ครับผม สาธุ ครับ โอ้ ขอบคุณ โอ้ จามว่ะ โอ้ สาบฝนก็ฮะ สาบฝนแม่อายก็ขออภัยเน่อ ปิดไมค์บ่ตัน น่าบุญก็อยู่ต๋นเดียวอะ จามนะ 0998366322 เจริญปอน วัดหาเจ้าท่านพระครู จากตังใด ประเด็นนี้ฝนมันตั้งฝางไว้ มันเริ่มมาโหล มันจามมาแล้ว น่าก็สาบฝนเนี่ย โอ้ สาบฝนน่ะ สาบฝนเนี่ย จามเลยอะ โอ้ ประเด็นนี้มันมืดมาแล้วนะ เดี๋ยวนี้นะ อ๋อ อันนี้แม่ปานีเนาะ เจ้า แม่ปานี จ้ะ เมืองฝางอะ แต่คืนก็ตก โด แต่ว่าก็ตก โอ้ เอาส่งอันไปรษณีย์ ส่งอันฝากขนส่งมา เจ้า เอาใส่รถแครี่ เอา มาเนาะ เจื้อ หัวเจื้อมาสักหน่อยอะ หัวเจื้อมา อย่าเอาใส่เครื่องบิน เจ้า ขึ้นบน เจ้า แล้วให้ม่วนอกม่วนใจ๋นะ มันเย็นละ โอ้ ดีแล้วกะ อันพูก โคนนี่มันก็ไปตางปู๊น เออ มันเหมือนได้คิวเตื้อเฮ้ย น่าเจ้า มันตก ไปต๋ามคิวอะเนาะ เออ ตกคิวมัน ก๋านแม่อายมันจกเบอร์ได้ เจ้า ได้คิวนึ่ง โจคดี เปิ้นโจคดี เจ้า เจ้า เฮาได้คิวเตื้อ เปิ้นจับสลากอย่า เจ้า เออ เป๋นคิว เป๋นคิวก่ะเนาะ เจ้า หื้อกำลังใจ๋ต้านนะเจ้า โมทนา เจ้า กราบไหว้สาเจ้า แม่ปานี ตางฝางแม่อาย ชัยปราการ ฝนตก เออ ติดแล้ว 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 ไหว้สาเจ้า ต้านพระครู จากตี้ไหน วัดถ้ำตับเตา สถานวัดถ้ำตับเตา อำเภอชัยปราการเจ้า อ๋อ ถ้ำตับเตา ชัยปราการ เออ อี้กา โทรหากั๋นพ่องกา โอ้ มันบ่ติด บ่ตันเปิ้นเนี่ย ชั่วโมงแรกแล้ว เออ มาตันชั่วโมงสองแต๊ เจ้า เออ ฟังกั๋นมาเมินละกะ หืม เมื่อเจ๊าก็บ่ตัน โอ้ เมื่อเจ๊าฟังก่อ กี่โมง ฟังตี 3 ไปเถิง 5 โมง โอ้ วิทยุเงียบนี่ดักปิ้งนี่ง่อมมานี่แต๊ โอ้โธ่ นอนบ่หลับเลย โอ้ แม่วางแล้วเสีย วางแล้วเนี่ย สถานีวางไฟอุดมเสีย นอนบ่หลับ อินดูคนเฒ่า ได้ฟังธรรมะก็หลับม่วนเนาะ ชัยปราการนี่ ชัยปราการนี่ฝนตกก่อแม่ บ่มี แม่บ่มี มีอะ ฮ้องหาตัวน่ะ มันมีตางฝางปู๊น ฝางแม่อายเปิ้นตกลูก ใค่ได้อี้สักวันสักแลงน้ำเย็นน่ะฮ้อน ใก้กั๋นหั้นน่ะมีกะ บ่มีเจ้า เออ เดี๋ยวว่าเปิ้นเริ่มชัยปราการน่ะ ตกขึ้นเหนือไปปู๊นอี้ มันคึดมันจาหยังบ่ ปลูกจะไคร้ลืมปิ้นกะ ปลูกจะไคร้อะ เออ มันแล้วปลูกจะไคร้อะ ลืมปิ้นอะ เลยบ่ตก ก็รอก็แห้งแล้งกะ โอ้ ลำไยต๋ายแม่เฮ้ย ก็น่ารถล่มๆ เดี๋ยวนี้ของแม่ เนี่ย เออ มันตกฝางแม่อาย ฝางแม่อายก็ให้เข้าไปตกไปหลายสายหลายพม่าปู๊นเนาะ มันข้าม ข้ามไปหลาย ชัยปราการไปปู๊นเนี่ยบ่ เป๋นหยัง ได้คิวเตื้อ ชัยปราการก็อย่าต่อได้รอเนี่ย รอคิวก่อนกะ รอคิวต่อได้รอนี่กะ ถ้าจะกิ๋นแล้วตานแล้ววันพูกวันฮือ วันเอาวันฮือได้ แน่นอนกะ มันจั่งไปตกใส่ตุงอะเนาะ เจ้า เออ เฮาปักตุงแล้วมันตกกำไอ้ตุง โอ้ เฮามันเปิงดี เออ ตกใส่ตุงปิ๋ววุ่นๆ โมทนา สาเจ้า ฝนตกก็ลมแรงก็ดอกเจ้าล่อก็อย่าเหี่ยฟื้นเนี่ย มันเปิงดีหรอ เจริญปอน สาเจ้า จากตังใด จากเวียงฝางเจ้า เออ ฝางนี่อยู่บ้านหยังแม่ บ้านแจ้งหัวลิน ฝนกำลังจะตกหั้นแล้ว เดี๋ยวเนี่ย เจ้า โอ้ แจ้งหัวลิน ฟังเอา อ๋อ ขะลึ่ง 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 ขะลึ่งก็ไปไก๋ ไปไก๋ตี้ไหนหั้น ชัยปราการแต๊ เจ้า บ่ไก๋กั๋นนะ ตกตึง ตึงวันลูก 2 วันมาแล้วกะ 2-3 วันแล้วกะ เจ้า 2 วัน 3 วัน ตึงวันเนี้ย วันนี้ก็จะตกอยู่เนี่ย มาก็หมอ อู้ ตกก็หมอ จุ่มเย็นก็หมอ เจ้า ถามหน่อยเต๊อะ อันตกลงว่าปี๋ใหม่นี่เน่า 2 วัน กับเน่าวันเดียวอะ ในปฏิทิน ต๋ามปกตินี่มันก็เน่า 2 วันนะกะ เจ้า ในปฏิทิน 14 15 3 วันนะลูก เออ 14 15 ครับ แล้ววัน 16 เป๋นพญาวันอะ ตกลงว่าเป๋น เออ เอาต๋ามนั้นกะ เอาต๋าม 16 นี่เนาะ เออ เอาต๋ามปกตินะกะ เจ้า เนาะ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า อ้าว มาแล้ว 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 กดเข้ามาเถอะเจ้า เออ แม่ศรีพันธุ์ ร่องอ้อ อ๋อ จ๋ำได้แล้วเนาะ จ๋ำได้แล้ว ลูกจ๋ำได้แล้วเนาะ จ๋ำได้ละ โทรมาจ๋ำได้อยู่ วันบ้านเฮายังบ่ตก น่าว่า โอ้ ได้ยินเปิ้นว่าฝนตก โอ้ เป๋นดีม่วน ตังแม่อายอะ ไม่ บ่มีสักเม็ด มืดตึ๊บบ่ได้ มืด แต่บ่าเดี๋ยวนี้บ่มืดแล้ว แดดจ้าแล้ว แล้วอะ แต่ตี้ดอยหล่อนี่เริ่มมืดเหรอ แต่กี้แดด เดี๋ยวนี้บดมาเหรอ เออ ถ้าจะมีอยู่แม่ บึดอดเอาเนาะ อดเอา อดเอา ธรรมดาก็จะมาแต่เรื่องของธรรมชาติมันเนาะ เฮามีวิทยุเอ้ยก็ดีไปอย่าง เฮาได้ยินเปิ้นโทรมาบ้านนั่นบ้านนั่นเนาะ เจ้า บ้านนั่นฝนตก บ้านนั่นฝนตกเนี่ย เปิ้นมันจุ่มเย็นเนาะ จุ่มเย็นกา แม่อาย เนี่ย เจียงใหม่มันบ้านรวม สะปะสะแปะนี่ สะปะ แก๋งโฮะ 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 เออ คนนาก็มี มันนาก็มีนั่น เออ สะปะ สะปะหลายอย่างหลายอัน เป๋นหยัง อยู่กั๋นไป นึ่งในนั้นก็แล้วกั๋นเนาะ เออ เออ อยู่ดีมีสุขกั๋นเนาะ สุขเนาะ โมทนา แม่ศรีพันธ์ แม่ก็ยังได้บ่ฮู้นะ บางทีก็หนาว บางทีก็ฮ้อน บรรยากาศแม่ก็เหงื่อแตก เออ เลย อ๋อ ถ้าอยู่เฉยๆ มันรู้สึกว่า หนาวอีก เหมือนกับฝนมันจะตกไกล แน่อะ เดี๋ยวฝนจะตกแน่อะ นะ เออ น่าจะหนาวนะ เออ มันจะหนาวสั่นนะ คือมันจะขนลุกอย่างเงี้ย เนี่ย เราทำเหมือนกับฝนจะตกไกล เพราะว่าเคยแพ้น้ำไง นั่นแน่ ตกอยู่ เมื่อคืนนี่ตกอยู่กะ เนาะ มันมีฝนไกล เออ จะกิ๋นยาก็บ่ใจ้ ธรรมดาพอ ทำไม้กวาดเอาละ เออ แตกเลยอะ เออ อ๋อ ในการอยู่คนเดียวในห้องนี่แหละ เออ แล้วห้องจะเริ่มหมาบๆ อยู่ โอ้ ดีกะ ทำงานไปโตย เออ ว้าว โมทนา สาธุ สาธุ แม่ศรีพันธ์ อยู่บ้านร่องอ้อ สันทรายก็บ่ตกว่ะ ดักปิ้งว่ะ ในเวียงก็บ่ตก ดอยหล่อก็บ่ตก ดักแซ็บ 0998366322 เอาอู้กั๋นไป เวลาปะเลอะ เน่อ อู้กั๋นมาเต๊อะ ญาติโยม เวลาปะเลอะ อู้มาเต๊อะ มันเป๋นหยัง เจริญปอน อ้าว สาธุ ตี้ไหนก็ ไปหลวงสินะ ใค่เปิ้นห่อกระดาษมาจ้งนะ สันทรายก็กำฝนน่ะ สันทรายก็ดักปิ้งกะ เจ้า แม่ได้ยินเปิ้นว่าไปอย่าทำฝนเทียมลงไปปิดบัสซี่นะ เปิ้นว่า นั่นหรอ น่าจะตกพ่องกาทั่วเลยกะนะ ว่า แม่จะถามว่าตี้อันนาบุญได้ไปสร้างพระสร้างเจ้าตวยอัน ถ้ำพระโคดอะ โอ้ น่าว่า หน้าหนาวเนาะ โอ้ ถ้าหน้านี้นี่จบข่าว เป๋นบุญกุศลของแม่แต๊ ว่า ไปเลย โอ้ มาทาสีหยังอะ เดี๋ยวยังบ่ได้ทาเตื้อแม่ รอเปิ้น น้ำยัดแต๊ๆ ก่อน อ๋อ ดีได้ไปหลวงปู่ทองสามเตื้อ โด น่าบุญน่ะ ไปท่านพระครูแหม เออ เออ แม่ม่อนฤๅษีแหม บ่าเดี่ยวไปไหนบ่ได้ ไปได้ยังอะ นึกเถิงเอาน่าบุญกา ไปอันนั้นแหมหมอ ตี้หอคำหลวงอะ แม่ก็ไปเนาะ แม่ขึ้นรถไปคนเดียวอะ เออ โอ้ ใจ๋ใหญ่ลอ ก็อยู่ในเวียงนี่บ่ได้ แม่อยู่ทรายหลวงเด้อะ อ๋อ รถเขียวตี้โจ้ สันทรายหลวงปู๊นน่ะ อ๋อ เจ้า บ่ใจ้ไก๋ รถลูกนี้ไปเวียง 12 กิโลอะ บ้านท่านธรรมนูญป่ะ เจ้า น่า ท่าน พระครูธรรมนูญกะ เจ้า บ้านท่านพระครูธรรมนูญ บ่ใจ้ไก๋ ลูก เออ มันใก้เนี่ยลูก ไปเวียงอะ ง่ายกา บ่าเดี่ยวแม่กึ๊ดนะ เป๋นบุญกุศลแต๊ว่า โอ้ เนาะ ได้สร้างพระสร้างเจ้าเลย เจ้า ตัดสินใจ๋ต๋อนนั้นน่ะเนาะ อ๋อ ว่าบ่ได้ บ่าเดี่ยวนี้เหมือนมันมีธรรมอะ เออ เออ แต๊กะ อดเอา อดเอา อดเอาเนาะ แม่ใค่ไปปู๊นเน่อ ไปอีกปู๊นเน่อ ถ้ามี แน่นอนกะ ไปหันแน่นอน ฮอมไข่ไว้นี่ จะไปปามไข่ อ๋อ เอาต๋องไปหน่อย เอาต๋องไป ดังไฟใส่ถ่าน เอาต๋องไป ไปปามไข่ เนี่ย แต่บอกหื้อหมู่เวียงบ่าเป่ามาจี่ข้าวอะ เอาข้าวมาจี่อะ ตั้งโรงทานข้าวจี่ 0998366322 อ้าว เจริญปอน ไหว้สา แถมรอบแล้วท่าน อ้าว แถมรอบแล้ว ครับผม ป้อจี๋ก้า บ่ใจ้ก้า เมืองฝางก็ฝนบ่ตก ตั้งแต่กำแปงนะ ลมจอยดีเนาะวันเนี้ย อ๋อ นี่สันกำแปงเนาะ ครับผม อ๋อ เฮ้ย มันไม่ปูคา อ๋อ ปูคา ปูคา โอ้ เอาได้ยินเปิ้น ฮะ ถ้าพระครูออกมาลมจอยจ้ะ โอ้โห เย็นด้วยแหละ เย็น เอา บด บด บดเองอะ ครับ ป้อก็ว่าด้วยกะ บด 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 เองอะ มันจะได้ มันน้ำได้หนทางเนาะ เออ แม่นก่ะ แม่นน่ะ อู้ตวย มันจะให้ตก มาตกมาเลย ตกมา ตกมา ฝนตกมาอีกอะ จ้วยกั๋นว่าก่ะ ครับผม เนาะ ฟังอยู่เน่อ เออ ฟังอยู่เน่อ ยินดี เย็นมาเลย เย็นมา เย็นมา เย็น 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 เอาจังว่าเหมือนกั๋น มันฮ้อน แต่ก่อนไปเลี้ยงควายอะ บด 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 ลาดต๋ำลาฮ้อนน่ะ เออ อิงต้นไม้ผิวปากวิด วิด วิด เดี๋ยวลมมาแล้วนี่ เออ แปลกเหมือนกั๋น อ้าว 0998366322 0998366322 บ่จ้างอู้เรื่องหยังก็เล่าบรรยากาศปี๋ใหม่ก็ได้เด้อ ญาติโยม เล่าบรรยากาศปี๋ใหม่เมือง แต่ละบ้าน แต่ละบ้านเยียะหยัง เยียะหยัง อย่างใดนะ เล่าหื้อกั๋นฟัง เล่าสู่กั๋นฟัง เจริญปอน นมัสการเจ้า จากตี้ไหน จากสันก๋ำแปงเจ้า สันก๋ำแปงเนาะ สันก๋ำแปงบัวกลางเจ้า มีเมฆมีหมอกมาบดบัง บ่มีเจ้า ท่าน ฮ้อนแดดซะแน่เจ้า แต่เจ้าบดมาละกำมาเจ้า เดินหล่อนี่ก็บดเป๋นเตื้อ เจ้าท่าน ได้ยินชัดเนาะ ได้ยินชัดเจ้า สันก๋ำแปง โซนใด ต๋ำบลใดหา ต๋ำบลบัวกลางอะเจ้า อ๋อ บัวกลาง ขออภัย เจ้า บัวกลาง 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 เจ้า ฟังท่านตึงวัน เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า โมทนา เจ้า อยู่กับญาติธรรมต่อไปนะท่านเน้อ โอ้ อายุมั่นนะเจ้า เออ เอาศรัทธาว่า เจ้า ถ้ามีคนฟัง เจ้า ก็อู้ไปติ๊กๆ มีเจ้า มีเจ้า เออ แต่เมื่อเจ๊านี่บ่ค่อยตันนะเจ้าเนาะ อ๋อ แต่ถ้าช่วงตี้ละอ่อนเปิดเทอมนี่ตันอยู่ เจ้า ช่วงนี้ละอ่อนปิดเทอมอะเนาะ เออ เจ้า โมทนา เป๋น ก๋ำลังใจ๋หื้อท่านนะเจ้า สาธุเน้อ เจ้า เจ้า สันก๋ำแปง นมัสการนะเจ้า บัวกลาง สันก๋ำแปง อนุโมทนา เออ ขอบคุณเน้อ ตี้โทรมา มีเข้ามาแถม เปิ้นถ้าอยากฟังตี้ 104 เนาะ 104.5 0998366322 0998366322 เจริญปอน รับสาย นมัสการเจ้า ท่านพระครู จากตางใด ดอยสะเก็ดเจ้า ดอยสะเก็ดนี่ต๋ำบลหยังแม่ ตำบลตลาดใหญ่เจ้า อ๋อ ตลาดใหญ่ ฟังชัดดีก่อ ชัดดีเจ้า 104 นี่กา เจ้า 104 อ๋อ 104 แม่เจ้าจั่งฟังก่อ เป๋นก๋ำลังใจ๋หื้อเจ้าเน้อ โอ้ ยินดีนักๆ เน้อ เจ้า ไหว้สาเจ้า 104 จั่งฟัง แม่เจ้าฟังก่อแม่ ฟัง แม่เจ้า ฟังตึง 96 ไปเจ้า แม่เจ้าฟังกี่โมง 104 ตวย แม่เจ้าฟัง 3 โมงเจ้า ตี 3 นะ โอ้ เจ้า ดีละ โอ้ หวัดดีเจ้า อนุโมทนา ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน้อเจ้า สาธุ เจ้า เจ้า เด็ดสะกอย ดอยสะเก็ด เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว อันนี้จากตางใด จากป่าแดงแม่อายเจ้า โอ้ ได้ยินเปิ้นว่า ป่าแดง แม่สมว่าบ้านเปิ้นฝนตก บ้านป่าแดงนี่บ่ตกเลย ท่าน มีกำมืดอะ โอ้ ก็อำเภอเดียวกั๋นนี่ ฝนตก มี ค่อยไม้ๆ นะเจ้า เออ แต่ตังปุ้น โอ้ เฮาก็นึกว่าตกหมดอี้นะ มันไปสายแม่อายปุ๊บ สายบ้านนอกมันบ่ตกอะเนาะ ตกตังก๋างเวียงไปก่ะ เจ้า เจ้า มันตก มันตกบ่ทั่วกั๋นน่ะ แต่ว่ามืดก็มืด ขนาดปู๊นน่ะ มืดก่อ เดี๋ยวนี้มืดก่อแม่ มืดเจ้า มืดเจ้า ตกอยู่ก่า โห เจ้า ก็นะ เมื่อคืนแล้ว นึกว่าจะตกก็บ่ตก เมื่อคืนนี้บางที แต่ก็มืดนะ มันก็มืดตังแม่อายปู๊นน่ะ โอ้ บ้านเฮายังดีนะ บ่มีบ่าเห็บ บ่มีลมหลวงนะเนาะ เจ้า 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 ก็บุญอยู่แต่หังเปิ้นหลังคาเปิดหมดอะ โอ้ เมีย ตังใต้ตังอีสานปู๊นนะ เนาะ ถ้าอย่างนั้นก็บ่ค่อยได้ บ่ค่อยได้ เอาอินดูเปิ้นแต๊ เจ้า เมีย พืชผลเกษตร อ้าว โอ้ ยินดี ฟังอยู่เนอะเจ้า ฟังตึงวันเนอะ อันนี้โทรมาพวกอีสายน่ะ ได้ประโยชน์เนี่ย ป่าแดงอีกเหรอ เจ้า ป่าแดงเจ้า อ๋อ ต้องโทรมาหาพ่องกา เจ้า เจ้า หวังแล้วนี่ บ้านโทรศัพท์มันเสีย ก็หาดีมาตะวานี่เนาะ จะได้ฮู้ เจ้า ว่าอันสถานีรู้นะ โอ้ คนใดก็มาถามแหม เออ เว้ย มันยังได้หาไอ้เนาะ บก็ดี บ่ได้โทรหาไหนเนาะ เออ เว้ย เออ โอ้ย ไปฟังอย่างนี้บ่ม่วน อ๋อ ไอ้ง่อมเนาะ เจ้า เอ็นดูคนเฒ่าแต๊ เจ้า คนเฒ่าคนเกย โอ้ คนฟังกั๋นหลายเจ้า แต่เขาบ่โทร มีก็เขาเจ้าโทรคนเดียว แม่เป๋นตั๋วแทน เป๋นตั๋วแทนเนาะ เจ้า เจ้า เมื่อก่อนดับไฟก็ถามกั๋นเจ้า เจ้า โอ้ ก็เดี๋ยวก็ฮู้เนาะ เจ้า หื้อกำลังใจ๋นะเจ้า เออ ยินดี มีคนฟังกั๋นหลาย เนอะ ติดกั๋นอยู่เจ้า เจ้า สาธุ กราบไหว้สาธุ สาธุ เจ้า กราบไหว้สาธุ แม่อายเหมือนกั๋นเนี่ย มันตก จะไปนับอย่างใดลอเนาะ แม่อายบ่ตก ป่าแดงบ่มี อ้าว เจริญปอน ไหว้สาเจ้า จากตังใด เอ้า ดอยสะเก็ดเนาะ เจ้า พูดถึงปี๋ใหม่ เออ แน่ เล่าเนาะ เนาะ วันจังหันลองให้ท่าน โอ้ บัดตึ้งเนาะ ม่วนงันสันเล่าเจ้า เออ ปี๋นี้จังหันลอง ดักปิ้ง ดักปิ้ง แล้วมาเจ้ามาจิสะโปกเนาะ บึ้มบั้ม บึ้มบั้ม เออ จ้ะ อัน กู้เตื้อนี่ฮะ ตี๋ 1 ตี๋ 2 ของวันตี้ 13 มันจะถึงวันตี้ 13 เนาะ เออ เออ มันเป๋นข้าวม่วนงันกั๋น เนาะ เออ โอ้ ม่วนแต๊กะ ปี๋นี้แม้แต่หมามันก็บ่เห่า มันอยากมาตบเจ้าอีกแต๊ว่า เป๋นหยังอดเอา เจ้า ปี๋หน้าก็ก้อยเต๋มตี้เอา เนาะ ปี๋หน้าก่ำลัง ป๋ายปี๋เนี่ย ป๋ายปี๋เนี่ย แหม ขี้คายอะ เข้าพรรษาเนี่ย เข้าหมดอะเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณเนอะ ดอยสะเก็ดนี่ตำบลใดนี่ ตำบลหยัง ตำบลแม่โป่งอะเจ้า บ้าน อ๋อ บ้าน แม่โป่ง เดี๋ยวก่อน ตุ๊กบอกปาก อ๋อ หลวงป้อบุญปั๋นน่ะ เจ้า หลวงป้อบุญปั๋นน่ะเจ้า แต่คนละบ้านบ่ได้ แต่ใก้ๆ กั๋นนะเจ้า แม่โป่ง ดอยสะเก็ด เจ้า โมทนาเนอะ เจ้า ไหว้สาเจ้า ตั้งใจ๋จะไปเอาหาหลวงป้อบุญปั๋นเหมือนกั๋นนะ ได้ไปสักเตื้อ มาจ้ะ ปี๋ใหม่นี่มันได้มาแล้วค่ะท่าน ได้ไปสักกำอะ เออ มันน่าจะมาเนาะ มัน ได้ไป ได้ไปอยู่ ไปอยู่ ตั้งใจ๋ละ แต่ประเดี๋ยวนี้ยังว่านะ วันนั้นนั้นท่านวัดอย่างนั้นว่า คุณรู้ว่าลงจากดอยมา ท่านพระครูอาจารย์จันทร์นะ เปิ้นว่าหยังก็ รถยนต์โดยสาร รถแดงเนี่ยนะ คนโดยสารสี่คน นั่งข้างในสองคน คนแจ่งอะ นั่งคนแจ่ง ท่านอาจารย์จันทร์ว่า เออ เออ อินดูเนาะ อินดูเปิ้น เจ้า เออ แต่ เจ้า ไหว้สานะเจ้า โมทนา อ้าว เจริญปอน รับสาย หวัดดีเน่อ หลวงป้อฝาง โอ้ ครับผม หลวงป้อครับ ฝนตกขนาดนัก โอ้โห หลวงป้อนอนตี้พระเจ้าหลวงบนดอยเนี่ย พระเจ้า ม่อนปิ่นน่ะ โอ้ ปอม่อน ลม ลมแรง ฝนตก โอ้ ครับ แม่อายเปิ้นมีบางตี้ โอ้ นาบุญครับผม ครับ ครับ ขอบคุณเน่อ สาธุ ครับ สาธุ ครับ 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 โอ้ ไหว้สาบารมี หลวงป้อเปิ้นฟังตลอดนะ หลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง แล้วก็วันตี้ 7 นี่เนอะ 7 พฤษภา 7 พฤษภานี่เฮาก็ไปร่วมกั๋นตอดผ้าป่า ในก๋านบำรุง บูรณะซ่อมแซมคลื่น FM 100.25 ของเฮานี่ ญาติโยมเขา โอ้ ดักปิ้งเนี่ย ช่วงตี้เปิ้นดับไป เฮาก็เอาความฮู้สึกนั้นมา วิทยุดับไปเนาะ โอ้ คนเฒ่าง่อมหา บ่าเดี่ยวได้ยินได้ฟังกั๋นแล้ว โอ้ หลวงป้อเปิ้นไปปฏิบัติบำเพ็งอยู่ปุ้น พระธาตุม่อนปิ่นบนดอย พระธาตุม่อนปิ่นกับศรัทธาก็ขึ้นไปตานทราย ตานขันข้าว ตานทรายก็ทยอยกั๋นไปตานเนาะ ฝนตกว่าเดี๋ยวนี้ โอ้ จุ่มเย็นนี่แต๊ โอ้ เหมาะแต๊ ดอยหล่อนี่เมียมเดี๋ยวเนี่ย แดดแชะแลก็เดี๋ยวก็บดมากำ บดมาก็แดดมาแถมวะ โอ้ย กำเป๋นหยัง ได้ยินเปิ้นม่วนอกม่วนใจ๋ จุ่มอกจุ่มใจ๋ เฮาก็ม่วนใจ๋ตวยเปิ้นเนาะ อาตมาจะพักก๋านฮับสายไว้เตื้ออีกก่อน ขออนุโมทนา เอาสายหลวงป้อนี่เป๋นสายมงคลก็แล้วกั๋น สายมงคลปิดท้ายลารายก๋าน อ้าว แม่อายต้าตอนเน่อ ฟังชัดดี มีฝนตกตวยหลายวันละ เมื่อคืนก็ตก เมื่อวันก็ตกว่า โอ้ อนุโมทนา สายตี้สอง ฝาง แม่ปราณี สายตี้สามนี่ก็ชัยปราการ สายตี้สี่เมืองฝางเหนียวแน่นเน่อวันนี้นะ เมืองฝางเหนียวแน่น แจ่งหัวลิน สายตี้ห้าก็แม่ศรีพันธุ์ ร้องอ้อ อยู่ในเมืองเจียงใหม่ สายตี้หกสันทราย สายตี้เจ็ดสันก๋ำแปง ปูคา มีฝนสักหน้อยต้านอาจ๋ารย์ โยมจะไปว่าอาตมาจุนะ เดี๋ยวกี้บ่จุนะ หลวงป้อเปิ้นโทรมายืนยันเดี๋ยวกี้นะ โยมเปิ้นพิมพ์ข้อความมา อาจ๋ารย์ว่าไปเลย เฮามาอยู่ตี้แดดแฉะแล่ เฮาก็นึกว่า บ่นึกจะได้ว่าฝนจะตกเนาะ แต่